দেখো যাইবা, আইজ কত সুন্দর সুন্দর ভেন্ডি আনছি। এখন আর কাস্টমার আইরা না। যে সময় ভেন্ডি অগুন পচি যাইবো, অউ সময় আইবা কাস্টমার, আইয়া কইবা দাম কত। দামান্দিগু লইয়া পারছি না, একটা সেকেন্ড দোকানো থাকে না, গেল কই দামান্দিগু। ওবা দামান বেটা। জি আব্বা, ডাকছইন নি আমারে? ওবা, ইনো যে উবাই রইছো, ইনো উবাইয়া লাভ নাই, তরকারিত পানি মারো, তরকারি ফুটা অই যার। জি আব্বা, দিরাম। বেটার ফুড়ি বিয়া করে খুব একটা বিপদো আছি আমি। এই বেটা দামান, পানিও ফুটাইন দেখিয়া মার বেটা। ও আব্বা, আমি খেয়াল করছি না বা, পানি মারতাম আছলাম ভেন্ডিত, পানি গেছে গি তুমার উপরে। তুইন বেটা এবো আড়ুয়া রইলে, আমি কইলাম পানি মারতে তরকারিত, পানি মারি দিরে তুইন আমার উপরে। বুঝছি বা, দামান্দর লগে রাগ করো কিতা লাগি, মারতাম তো পানি। খেয়াল করি তুইন কাম করতে নানি। চিন্তা করি চাইয়া দেখরায়নি, বেটার হায়া শরম নাই, খালি দামান্দরে দি বেটার কাম করায়। ইস রে, ই কিতা করে শরীর খানে, মাথা আর বুকুত ছিড়িয়া নেরগি। দামানগু গেল কইবা দেখি না। ও দামান বেটা, গেলায় কইবা, সকাল আও। এ আব্বা, আব্বা, তুমার কিতা অইছে বা? কিতা অইছে বা তুমার? ওবা দামান বেটা, আর মাতিও না, আমার গুর্দা আর মাথার রগ ছিড়িয়া যার। ই কিতা কও বা? সকাল উঠো চাই, দেখি ওবা উঠো, ওবা উঠো, ওবা আস্তে আস্তে উঠো গিয়া। তুমারে কইলাম রে বাবা, একখান রাস্তা রাখতা, দেখো চাই বিপদ আপদর কথা কওয়া যায়নি। ও বেটা দামান, তুইন লইয়া আইলে আমারে ডাক্তর দেখাইতে কর। অনো ডাক্তরর ঘর, হিবায় আমারে লইয়া কই যার? তুমার কথা কিতা কইতাম রে বা, তুমার বয়স অইছে, এবো খালি আড়ুয়ামি কররায়। ইলা আড়ুয়ামি করলে তুমার কিতা রোগ কমি যিবো নি? তুমি আও আমার লগে, দেখিও তুমার রোগ কমে কিলা। আও সকাল আও। দেখি দেখি আইও রে বা, অউ তো আইছি সামনে। ও বেটা দামান, ইবায় আমি যাইতাম পারতাম না বেটা। ই কিতা কও বা, এক মুসিবতো ফালাইলায় না তে কিতা আমারে। আচ্ছা উবাও, দেখি উঠো মারুরো। অত বার দেবা তুমি, বয়স অইছে, ওজন কমাইতে আছলায় নানি। চাইয়া দেখো চাই, আমার হেরানি লাগাই দিছো তুমি। ই কিতা বা, কিতা অইছে ই বেটার? কিতা অইছে নি আবার জিকাইরায়? তাইন আমার হউর। অউ তানরে আমি উড়ো করি লইয়া আইছি। কইরাম বা, তুমি কিতা সিলাইর কাম জানো নি? ও কিতা কও বা, আমি জানতাম না নি? 20 বছর অই গেছে আমার অউ সিলাইর কামর। আমি পারতাম না নি? ও কিতা কইলায় তুমি? কিতা করাইতায়? ও বেটা দামান, তুইন এমনে ইনো আনি আমার সময় নষ্ট কররে কেনে? ও বা, আমি এমনে সময় নষ্ট করিয়ার না, কাজে নষ্ট করিয়ার। তুমি আনামাতি বও, দেখো আমি কিতা করিয়ার। কইরাম, ও বা টেইলার বেটা, কইরাম, অউ যে তুমি ইতা সিলাইর কামো কত করি নেও বা? ও বা, তুমি আমার পরিচিত মানুষ, তুমার লগে আবার টেকার মাত মাততাম নি? যত দিবার দিলাইবায়। ও, ইখান বুঝছি বা, আমারে বাজারো সবে দেখি একটু ছাড় দে। ও কইরাম বা, তাইন আমার হউর। আচ্ছা। আমরা হউর দামান দোকানো বনো আছলাম। এখন আখতা করি দেখি চাইয়া, তাইন মাথাত আর বুকুত আত দিয়া বই রইছে। ও তানরে মাতাইছলাম কিতা অইছে, তাইন কইরা মাথার রগ ছিড়ি যার আর গুর্দা ফাটি যার। অউ মাথার রগ আর গুর্দাটা সিলাই করি দিবা, তুমারে কত দিতাম? হুনলায় নি বেবাটর মাত? এই বেটা, তুইন আমারে লইয়া যাইতে ডাক্তরর গেছে, তুইন আমারে উড়ো করি লইয়া আইছো টেইলারর দোকানো। নমডং করার জাগা পাইরে না, আয় বাড়ি। ই কিতা বা, আমার হউরে দেখি গুসা করিলিলা। দেখছো নি বা টেইলার ভাই, বেটারে লইয়া আইলাম তুমার গেছে বালার লাগিয়া। কইলাম ডাক্তরর গেছে এমনে ট্যাবলেট দিবো, অতা অতা ট্যাবলেট দিবো, দিয়া কত টেকা নিবো গি, এমনেও বালা অইতা নায়। কইলাম তুমার গেছে একবারে আইলে একবারে সিলাই করি দিলে তো বালা অইগেলা অনে। তুমিও দুইটা টেকা রুজি করিলিলায়। তুমি মিয়া একটা পাগল, বেটারে লইয়া যাইতায় ডাক্তরর গেছে, লইয়া আইছো আমার গেছে। ও বা যাও মিয়া। চিন্তা করি দেখলায় নি, বেটার উপকার করাত লাগলাম, বেটা নিছে গি অন্য মাইন্ডে। আর কইরাম রে বা, বেটার ফুড়ি বিয়া করছি মানতে কি বেটার বাড়িত আমি থাকরাম। আইজ নি বেটার বাড়িত গিয়া আরলে নি বেটায় আমারে ঘরো জাগা দে না। যে কুনু উপায়ে গিয়া বেটারে রাস্তাত ধরিয়া, পাও ধরি মাফ উফ চাইলিমু, আর কিতা কমু, ঘরো তো হুততে অইবো।